యందు సదాకాలమందు నివసించు యేసును స్తుతింతున్. నిరంతర ప్రేమాన కెల్లడలన్ కురిపించుటే నీ ఆశయం. సప్రసాదమందు సదాకాలమందు నివసించు యేసును స్తుతింతున్. నిరంతర ప్రేమాన కెల్లడలన్ కురిపించుటే నీ ఆశయం. దైవము నీవే, జీవము నీవే, దైవము నీవే, జీవము నీవే, ప్రాణము నీవే, మా మోక్షము నీవే. సప్రసాదమందు సదాకాలమందు నివసించు యేసు స్తుతింతున్. నిరంతర ప్రేమాన కెల్లడలన్ కురిపించుటే నీ ఆశయం. కురిపించుటే నీ ఆశయం. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 మై డియర్ బిలవ్డ్ బ్రదర్స్ అండ్ సిస్టర్స్ ఇన్ జీసస్ క్రైస్ట్, our God is a loving God. The God who loves us, the God who loves us, he understands us. The God who understands, he knows us, who we are, what we are. The God who loves us, he never leaves us alone or like orphans. Such a mighty and wonderful God we have, my dear beloved children of God. And you know, a saint says like this, Jesus power, super power. And the Satan power, zero power. As we all gathered around his holy altar, let's all stand in the presence of the Lord and worship him, saying that my God's power is super power and the evil power is zero. So my God is super. My God is so powerful. So tell yourself, tell to the whole world, tell to the Satan, oh Satan, my God's power is so powerful, you cannot touch me. Say with your tongue and worship God with all your heart and soul and mind. Thank you, Lord. Thank you, Jesus. Thank you, Father. Thank you, Holy Spirit. Jesus power, super power. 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 Amen. Jesus power, super power. Super, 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 super power. Super, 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 super power. Super, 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 super power. Thank you, Lord. Super, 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 super power. Amen.
Satan power. It's a zero power, my beloved brothers and sisters. You may be thinking that Satan is so powerful. You may be thinking that sometimes, oh, Satan is attacking me, so it has got a lot of power. It has got a super power. But my brother, my sister, remember that the God who is in you is very powerful than the one who is in outside. That's what we read. Philippians, 1 John chapter 4, verses 4 we read. So know that who is powerful and who is powerless. So Satan is zero power, my brother, my sister. From wherever you are listening, from wherever you are watching this adoration, know the truth. The truth is only one powerful God is we have. That is Jesus is powerful. Satan is zero. Satan power, zero power. Satan power, zero power. Satan power, zero power. Amen. Satan power, zero power. Satan power, zero power. Satan power, zero power. Satan power, zero power. Thank you, Lord. Satan power, zero power. Zero, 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 zero power. Zero, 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 zero power. Zero, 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 zero power. Amen. Zero, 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 zero power. Hallelujah, hallelujah. Hallelujah, hallelujah. Hallelujah, hallelujah. Hallelujah, hallelujah. Alle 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 alleluia. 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 Alle alle alle. Thank you, Lord. We worship you, Lord. Adore you, Lord. Alle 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 alleluia. Alle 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 alleluia. Alleluia, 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 alleluia. Alleluia, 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 alleluia. Alleluia, alleluia, alleluia. Alleluia, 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 alleluia. Alle la la ba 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 di da la la ba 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 ba. Thank you, Daddy. Thank you, Father. Thank you, Father. Thank you, Jesus. Thank you, Holy Spirit, Lord. Hallelujah, hallelujah, hallelujah. Hallelujah, hallelujah, hallelujah. Hallelujah, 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 hallelujah. Ori ba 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 ba. Ori ba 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 ni gara ba shi dara la ba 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 ba. Hallelujah, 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 hallelujah. Hallelujah, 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 hallelujah. My beloved brothers and sisters, submit all your worries to in the mighty hands of God. Surrender everything to God, because scripture says, 1 Peter chapter 5 verse 8, verse 7 says, cast all your worries, cast all your worries and difficulties and problems on God, because He cares for you. He will take care of you. Surrender everything to Him. Don't keep it with you and worry yourself. You know, your God is so powerful and mighty God, and He is a living God. He will not allow you to struggle. He will not allow you to get stuck up with the things of the world. Remember, our God is a living God. He never allows or even never makes us to struggle. He says, I am with you.
You submit everything, all your worries. Come to me, I will give you rest. Cast all your worries on me. I am here to take care of you. Throw all your worries on me. Cast all your worries on me. I will carry them on my shoulder and I will give you rest. Such a wonderful God we have, my beloved brothers and sisters. Therefore, wherever you are, kindly kneel down and submit all your worries and problems. Today, God is going to deliver you. God is going to heal you. And God is going to take away all your problems, whatever you face in your life or in your family. Submitting all our worries and problems in the mighty hands of God. Let's all say, Hail Mary, full of grace, the Lord is with you. Blessed are you among women. And blessed is the fruit of thy womb, Jesus. Holy Mary, Mother of God, pray for us sinners, now and at the hour of our death. Amen. Praise the Lord. Praise the Lord. Hallelujah. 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 Father, we praise you. Jesus, we praise you. Holy Spirit, God, we praise you. Hallelujah. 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 My dear beloved brothers and sisters in Jesus Christ, when we look at the world, people may depart from us after some time. People may leave us. Our friends may leave us. Our relatives may depart from us. Our best friends may depart from us after some time. Or whenever we have some problem, they may depart from us. Or whenever we have some sickness, they may depart from us. But the God who created us, my brothers and sisters, He never and ever forsakes us. He never and ever, His mercy and compassion never and ever depart from us. Hallelujah. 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 And that's what we read. Book of Isaiah, chapter 55. Chapter 54. Holy verses 10 we read. Book of Isaiah 54 verse 10. For as rain and snow come down from heaven. 54:10. 54. For the mountains may depart. For listen carefully, oh my dear children of God, for the mountains may depart. And the hills will be removed. And hills may be removed. You see. But my steadfast love shall not depart from you. You see, once again. The mountains may depart. You see, the mountains. Mountains, how big it is, my brothers and sisters. It is so big. When we look at the mountain, so big. And the hills will be removed. And that may be removed. And even the hills may be removed. They can be removed. Or can be departed from the place where they are. But my steadfast love shall not depart. But my steadfast love, my love will never and ever be departed from my children. And my covenant of peace shall not be removed. See, His love cannot be removed from these children. And His mercy and His compassion. Which means, my brothers and sisters, even our friends and brothers and everybody may depart from us one day. Nowadays, how the people know? If I have something, if I am in power, they will come to me. But once they know that my power has gone, that's all. They will depart from me. Nobody will remain with me. Even my best friends, those who love me also, if I have some difficulty or if my pocket is empty, everybody will be depart. They will be departed from me. Nowadays, how it is like that?
Okay, this person, how is he? Is he a rich fellow? Okay, let me have friendship with him. Is he having any power, any background? So let me have friendship with him. How long that friendship will be remaining, my brothers and sisters? Till their post is remains. Still they are in position. Still they have the richness. Still they have the property. Still they have the, till they have the background support, political support, whatever it may be. Till that time only they will remain with them. But once they lose the power and every the property or richness, that's all. Nobody will be remaining with them. Nobody will remain with me once if I lose my post, my position, my power. This is what the world is, my brothers and sisters. But there is only one person who can love me till the end of my life. Hallelujah. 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 Whether today I am poor, he loves me. He stays with me. Whether I am rich, he doesn't leave me. He will be with me only. Whether I am poor, he will be with me. Whether I am rich, he will be with me. Whether I am in America, whether I am in India, whether I am holding post, whether I am not holding post, whether I am power, whether I am not, I am powerless. In what situation it may be, but my God will never depart from me. His mercy, his steadfast love in everything, is will be with me. Praise the Lord. Praise Hallelujah. Lord. Hallelujah. Hallelujah. So my brothers and sisters, the mountains may removed, depart from the place where they are. They are not, which means they are not permanent. They are not permanent. Mountains and hills, they are not permanent. One day they will be removed. One day they will be removed. They are not permanent. Temporary. They will be there. The hill may be removed and kept somewhere else. The big stone can be removed and kept somewhere else. Place may change. In the same way, people also will be like that. Today they are with me. Tomorrow they will go to the other person. Even today there are many young children, young people, my brothers and sisters. How the world is, you know, how the evil is making use of the young people, you know. Today, if a girlfriend, today this boyfriend is having, is he a rich fellow? Okay, let me go with him. Till when? Up to his pocket is empty. Then after that, after coming to know that he is not a rich fellow, what is having his money is over already, his background is very poor. Then that girl will change that person. What is that love? That love is not sincere. And she goes after another person. She will search a person who is rich, who is having bike, who is having background, who is having support. Accordingly, that girl will go after the persons. Yes, my dear beloved brothers and sisters. So they go on change the persons. They go on change the persons. Because today, the whole world is going after the worldly things. After the money. After the power. After the position. There are some people, my brothers and sisters, I want money, I want money, I want money. And there are some people, my brothers and sisters, I want power, I want power, I want power. For the sake of money, they go at any cost. For the sake of money, for the sake of power, they're mad of power, mad of money. There are some people. My brothers and sisters, money may be today with you. Gold may be with you. Power may be with you today. But power, money, gold, position, everything is not permanent at all. Even people are not permanent at all. They may leave you one day. They may depart you. They may go away from you one day. Nobody is permanent. Nobody stays with you permanently. But remember, our God who created you, he stays with you forever. Hallelujah. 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 And that's what we read. Deuteronomy chapter 4, holy verses 31 we read.
book of Deuteronomy, chapter 4, holy verses 30-31. Because the Lord your God is a merciful. You see, because your God, the Lord, is merciful. He will neither abandon you. He will neither abandon you. He will leave you. Nor destroy you. Nor destroy you. He will not forget you. He will not forget you. The covenant with your ancestors. The covenant with your ancestors, which he made it. Hallelujah. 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 My brothers and sisters, once again he says, I will never and ever leave you. Even everybody leaves you, but I'll never leave you, because I will be with you to the end. How long we are living, how long we are going to live on earth? That many days, that many years, God is going to stay with us. Hallelujah. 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 He says, my mercy will never depart from you. My steadfast love will never depart from you. My presence will never depart from you. Don't think, my brothers and sisters, you are alone. My husband left me. My children left me. My relatives left me. Even my best friend. Till yesterday, he said, I love you so much, my friend. I will die for you. Even that friend also might have left you. Don't think that you are alone. Everybody left you. But remember, the steadfast love of Jesus, God. The presence of God is with you. Look at, open your inner eyes and see. Don't feel sad of yourself that you are alone. Even if your children leave you, your wife or your husband leaves you, remember, your God will be with you till the end. You must be able to say, whether people are there with me or not, whether friends are there with me or not, whether my relatives are there with me or not, but my God will be with me. That is enough for me. Hallelujah. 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 So even sometimes what I do, I feel very sad. When I am in need of something or when I am in problem, I feel that nobody calls me. When they are in need of me, they will call me 100 times. So that time I feel. What I feel? See, I have a lot of friends. Best friends are there. Ordinary friends are there. Just friends are there. Just friends are there. Best friends are there. Ordinary friends are there. Three kinds of friends I have. Many are there. But none of them calls me. I feel sometimes I'm alone. But my God taught me a lesson. No, my son, you are not at all alone. The one who called you, I am with you. Even in your struggles, I am there. In your happy moments, I am there. Even in your depths, I am there. Even in your sorrow moments, I am there. In your sorrowful moments, I am there. Don't think yourself that you are alone. That's why he said to his disciples, my disciples, I am not leaving you alone. I am going to send you an advocate to be with you, to guide you. So Jesus sent the Holy Spirit to be with his disciples. It was the Holy Spirit God who guided them, who directed them according to the will of God. Yes, my dear children of God. And that's what we read. Joshua chapter 1 verse 5. Book of Joshua chapter 1, holy verses 5 we read. Book of Joshua chapter 1 verse 5. Father, we praise you. Jesus, we praise you. Holy Spirit God, we praise you. Let's listen, Joshua chapter 1, verse 5.
Here God said to Joshua, Joshua, as I was with Moses, I am going to be with you, man. You don't worry. As I guided Moses, as I protected Moses, as I was with Moses, I also will be with you. I am not going to leave you. I am not going to forget you. I am not going to leave you like orphan. Remember, I am your God. I will be with you till the end of the world. I will never and ever leave you. I am not a person. I am not your friend. I am not your husband. I am not your wife. I am not your relatives. I am not your best friend to leave you and go. I am your creator. I am your God who loves you all the time. So remember, your God is with you, my brother, my sister, wherever you are. Whatever you do, He is with you. He never leaves you alone. He never leaves you. And that's what we read. Finally, one Bible reference we read and we'll close it, the English. Matthew chapter 28, verse 20. Matthew's Gospel, chapter 28, verse 20, we read. Matthew 28, 20. And teaching them, that I have commanded you. And remember, just carefully listen, my brothers and sisters. Jesus said to disciples what he said. Remember, first words he used. Remember. What do we have to remember? I am with you always. I am with you always. Don't forget, this is the truth. You don't forget, my children of God. Oh, my dear son. Oh, my dear daughter. Jesus is telling today, my daughter and son, remember, this is the truth. What is the truth? I am with you always. I am going to be with you. I was with you. I am with you. I am going to be with you. Hallelujah. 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 And then I am with you. I am with you always to the end of the earth. You see, with you when? Not one day. Not for one day. Not for 2 days. Not for 1 year. Not for 2 years, 3 years. No. Always and forever. Till the end of the world. Hallelujah. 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 My brothers and sisters, this is the truth. Before the sentence, what Jesus said? Remember. This is what sometimes we forget. We see the whole world. Oh, my friend, my best friend did not call me today. Why am I like that? No, Father, my friend did not call me, Father. I don't know, Father. I'm feeling so bored, Father. Don't depend on the worldly friendship. Jesus said, hereafter I don't call you as servants, but I call you as my friends. He is our best friend. Make Jesus as your best friend, my brothers and sisters. Make Jesus as your best friend, your dad, your mom, everything. That's why David said, King David, Lord, you are my everything. You are my daddy, you are my friend, you are my best friend, you are everything. I know, Lord, you never leave me. My friends today, they are with me. Tomorrow they will not be with me. But you are permanent. You are always, you stay with me. So my brothers and sisters, Jesus says, remember one thing, that I am with you always till the end of the world. Hallelujah. Hallelujah. కావున ప్రియమైన దేవుని బిడ్డలారా, ఈరోజు మరొకసారి దేవుడు మనందరినీ కూడా తన సన్నిధిలోనికి నడిపించాడండి. ఎంత గొప్ప దేవుడు మన దేవుడు! ప్రియ దేవుని బిడ్డలారా, ఉన్నతుడు, అత్యున్నతుడు, బలమైన వాడు, ఆశ్చర్యకార్యాలు చేయవాడు మన దేవుడు అండి. అటువంటి దేవుడు ఈరోజు మహిమగల కార్యాలు ఈరోజు కూడా మనము ఆయనతో ఉండినా ఉండకపోయినా, ఆయనకు మొరపెట్టినా మొరకపెట్టకపోయినా, ఆయన మన తండ్రి కాబట్టి మన జీవితంలో ఎన్నో అద్భుతాలు, ఎన్నో ఆశ్చర్యకార్యాలండి. అందుకే దావీదు అంటాడు, ప్రభువా, నీ మేలులు లెక్కలేనివి,
లెక్కలేనన్ని మేలులతో నువ్వు నన్ను నింపావయ్యా, స్తోత్రం. సో మన తలను, వెంట్రుకలను మనం లెక్కబెట్టగలగమతో మా లెక్కబెట్టలేం. రెండే రెండు మనం లెక్కబెట్టలేమంటాయి ఈ లోకంలో. రెండు ముఖ్యమైనవి ఏంటంటే, ఒకటి మన జుట్టు ఎన్ని వెంట్రుకలు ఉన్నాయో మనకు తెలియదు, రెండవది నక్షత్రాలు. నక్షత్రాలు లెక్కపెట్టగలమా? లెక్కపెట్టలేము. లెక్కకు మిక్కుటముగా అంటే లెక్క పెట్టడానికి సాధ్యం కానివి. అంటే అన్ని మేళ్ళతో దేవుడు ప్రతిరోజు మనం నింపుతున్నాడండి. ఈరోజు ఈ యొక్క ఆరాధన చూస్తున్న ప్రియ సహోదరుడా, సహోదరి, తెలుసుకో సత్యాన్ని. నిన్ను దేవుడు, నిన్ను కానీ నీ కుటుంబం కానీ, భర్తను కానీ, భార్య కానీ, నిన్ను నీ కుటుంబాన్ని దేవుడు ఏం చేస్తాడో తెలుసా? తన మేళ్ళతో రోజు నింపుతున్నాడండి, నింపుతున్నాడు. కానీ ఈ సత్యం కొంతమందికి అర్థం కావట్లా. దేవుడు ప్రతిరోజు నింపుతున్నాడు మన తన మేలుతో. రోజు నీవు డ్యూటీకి వెళుతున్నావు కానీ నువ్వు సురక్షితంగా తిరిగి వస్తున్నావు, ఇది మేలు కాదా? ఇది మేలు కాదండి సహోదరుడా, సహోదరి. ఎంతోమంది రోడ్డు ప్రమాదానికి గురవుతున్నారు కానీ నిన్ను దేవుడు సురక్షితంగా తీసుకెళ్తున్నాడు, సురక్షితంగా తీసుకొస్తున్నాడు, ఇది మేలు కదా? చాలామంది నిద్రలోనే మరణాన్ని పొందుతున్నారు కానీ దేవుడు మనల్ని తడుతూ ఉన్నాడు, నిద్రపుచ్చుతూ ఉన్నాడు, జోలపాటు పాడుతున్నాడు, మరలా లేపుతున్నాడు, ఇది మేలు కదా? ఇంకా మనం సజీవంగా ఉన్నామంటే అది దేవుడు చేసిన మేలు కదా? నీ బిడ్డలకు రోగాలు, వ్యాధులు రాకుండా నీ కుటుంబాన్ని దేవుడు పోషిస్తూ ఉన్నాడు, నిన్ను నీ కుటుంబాన్ని కాపాడుతున్నాడు సకల వ్యాధుల నుంచి, ప్రమాదాల నుంచి, ఇబ్బందుల నుంచి, కరువు కాటకాల నుంచి. ఇవన్నీ మేలుడు కాదా? మేలులే. లెక్కకు మించినవిగా దేవుని మేలులు నీ జీవితంలో చేస్తున్నాడు ప్రియ దేవుని బిడ్డలారా. గొప్ప దేవుడండి మన దేవుడు. ఈరోజు నా ప్రియ దేవుని బిడ్డలారా, మనం ధ్యానించబోతున్నటువంటి గొప్ప సత్యం ఏమిటంటే, ఈ లోకంలో మన స్నేహితులు, మన బంధువులు, మన మిత్రులు అందరూ కూడా మన దగ్గర ఎంతవరకు ఉంటారండి? కొంతవరకే. నేను నమ్మి, నేను ప్రాణానికి ప్రాణంగా ప్రేమించిన నా స్నేహితులు ఈరోజు ఉంటారు, రేపు నా దగ్గర ఉన్న పదవి, నా దగ్గర ఉన్న డబ్బు లేనప్పుడు ఏమవుతుందంటే నన్ను వదిలిపెట్టి వెళ్ళిపోతారు. కానీ వాక్యం పలుకుతుంది, యెషయా గ్రంథము 54:10 ఈ విధంగా రాయబడిందని విందాం. పర్వతములు గతించిన, చాలా జాగ్రత్తగా వినాలి సహోదరుడా, సహోదరి. ఈ వాక్యాన్ని వింటుండే నువ్వు తెలుసుకో సత్యాన్ని. పర్వతములట గతించిన గతింపవచ్చు, కానీ కొండలు చలించినా చలించకవచ్చు. చూడండి, పర్వతములంట గతించినా గతించకపోతాయి. ఒకరోజు పర్వతములు అంటే పర్మనెంట్ కాదు, అవి ఒకచోటే ఉండవు, అవి ఎప్పుడైనా గతించిపోవచ్చు. ఈవెన్ కొండలు కూడా చలించినా చలించవచ్చు, అవి జరిగినా జరగపోవచ్చు, అవి జేసీబీని పట్టుకుని అలా నెట్టినా నెట్టుకుపోవచ్చు, వేరే చోటకి వెళ్ళిన వెళ్ళకపోవచ్చు. ఒక స్థలంలో ఉండవు, అవి స్థిరంగా నిలవవు. అవి ప్రకృతిలో ఏదైనా కానివ్వండి, జంతువులు కానివ్వండి, పశువులు ఏదైనా కానీ, ప్రియ దేవుని బిడ్డలారా, స్థిరత్వం అనేది లేదు, పర్మనెంట్గా ఉండవు, ఒక స్థలంలో వేరే చోటకు మూవ్ అవుతుంటాయి. అట్లనే ఈ లోకంలో ప్రజలందరూ కూడా నా వారు అనుకున్న వారు ఒకరోజు మనల్ని వదిలిపెడతారు. నా భర్త నన్ను వదిలిపెడతాడు ఒకరోజున, నా భార్య నన్ను వదిలిపెడుతుంది. అంటే ఒక్కొక్క దానికి ఒక్కొక్క సమయం. మనతో ఉన్న మన ఫ్రెండ్స్ కలకాలం మనతో ఉండరండి, కొన్ని దినాలు, కొన్ని సంవత్సరాలు, కొన్ని రోజులు, కొన్ని నెలలు మాత్రమే వారు మనతో స్నేహం చేయవచ్చు. ఈవెన్ సొంత భర్త ఒకరోజు మనల్ని విడిచిపెట్టవచ్చు, భార్య విడిచిపెట్టవచ్చు, మనస్పర్ధాలు కలిగి. బిడ్డలు మన మీద కోపపడి బిడ్డలు కూడా వదిలిపెట్టవచ్చు. తల్లి ఒకవైపు, తండ్రి ఒకవైపు, బిడ్డలు ఒకవైపు వెళ్ళిపోయి వెళ్ళవచ్చును. కానీ చదవండి బ్రదర్. కానీ నా కరుణ మాత్రము నిన్ను విడనాడదు. చూడండి ప్రియ దేవుని బిడ్డలారా, ఇది కొండలు చలించవచ్చు, కొండలు కొండలు అక్కడి నుంచి వెళ్ళిపోవచ్చు, లేదా పర్వతములు గతించవచ్చు, కొండలు చలించవచ్చు, కానీ దేవుని కరుణ మాత్రం మనలను విడవదు, ఎడబాయదంటండి.
హల్లెలూయా హల్లెలూయా. నా ప్రియమైన దేవుని బిడ్డలారా, ఎవరు మనల్ని వదిలిపెట్టినా గాని దేవుడు మాత్రం మనల్ని ఎప్పుడు కూడా వదిలిపెట్టడు. ఆయన అంటున్నాడు, కొండలు పర్వతాలు అవి వదిలిపెడితే పర్మనెంట్ కాదు అవి, కానీ నీ స్నేహితులు కూడా కొండల వలె ఉన్నారయ్యా. తెలుసుకో సత్యాన్ని, పర్వతాల వలె నీ యొక్క స్నేహితులు ఉన్నారు, నీ బంధువులు ఉన్నారు, నీ మిత్రులు ఉన్నారు, నిన్ను విడిచిపెట్టేవారే ఒక రోజున. కానీ నిన్ను విడవనిది, నిన్ను ఎడబాయనిది, నీతో కలకాలం ఉండేది ఇదిగో ఈయన ఒక్కడే. హల్లెలూయా హల్లెలూయా హల్లెలూయా. కాబట్టి నువ్వు తలంచకు, నా భర్త వదిలేశాడు, నా భార్య వదిలేసింది, నా బిడ్డలు వదిలేస్తారు, మా కుటుంబంతో నన్ను వదిలేస్తారు, నన్ను ప్రాణంగా ప్రేమించినటువంటి నా స్నేహితుడిని నన్ను వదిలిపెట్టాడు, అయ్యో ఎన్ని ఆశలు పెట్టుకున్నాను ఆయన మీద, ఎన్ని ఆశలు పెట్టుకున్నాను అతని మీద ఆమె మీద, ఈరోజు నన్ను ఒంటరిగా వదిలేశారే, నేను ఎవరు లేని ఒంటరి వాడైపోయానే, నేను ఒంటరి బతికే నా బ్రతికే, నేను ఎట్లా జీవితాన్ని కొనసాగించాలి, ఎట్లా నా కుటుంబాన్ని పోషించాలి, ఎట్లా నా తల్లిదండ్రులను చూసుకోవాలి అని దిగులుతో ఉన్నావా? కుమార కుమార్తె దిగులు పడకు, వాక్యం పలుకుతుంది, పర్వతాలు గద్దించవచ్చమ్మా, మెట్టలు గద్దించవచ్చు, కానీ నీ స్నేహితులు గద్దించవచ్చు, అందరూ గద్దించిపోవచ్చు, కానీ నేను మాత్రం నా కరుణ నా ప్రేమ మాత్రం నిన్ను ఎప్పుడు కూడా నీతోనే ఉంటాయి. హల్లెలూయా. శాశ్వతంగా నీతోనే ఉంటాయి. హల్లెలూయా. నా సన్నిధి ఎప్పుడు నీతోనే ఉంటుంది. హల్లెలూయా. తెలుసుకో సత్యాన్ని. కాబట్టి తలంచుకుని ఒంటరి వాడమని, నీతో ఎవరున్నారు? యేసయ్య నీతో ఉన్నాడు, దేవుడు నీతో ఉన్నాడు, నీ కష్టాలు నీతో ఉన్నాడు, నీ బలహీనతలు నీతో ఉన్నాడు, నీ చీకటి అంధకారం నీతో ఉన్నాడు, నీ దుఃఖములు నీతో ఉన్నాడు. నీ యొక్క ఆత్మీయ నేత్రాలను తెరచి చూడు, దేవుని సన్నిధి ఉంటుంది అక్కడ నీ పక్కనే. దేవుడు ఎప్పుడు నీతోనే ఉన్నాడని వాగ్దానం చేస్తున్నాడండి. అందుకే మనం చూస్తున్నాము, ప్రియ దేవుని బిడ్డలారా, ద్వితీయోపదేశ కాండము 4:31 చూసామంటే, ద్వితీయోపదేశ కాండము 4:31 మీ ప్రభువైన దేవుడు దయామయుడు. మీ ప్రభువైన దేవుడు చాలా జాగ్రత్తగా ఉండాలి. మీ ప్రభువైన దేవుడు దయామయుడు కాబట్టి మిమ్మల్ని ఎన్నడూ చేయువడు. కాబట్టి ఆయన దయామయుడు, ప్రేమామయుడు, కరుణామయుడు. కాబట్టి నిన్ను సృజించిన దేవుడు దయామయుడు అండి. కాబట్టి కనుకనే ఆయన ఏం చేస్తాడట, నీ చెయ్యని విడువడు మరియు నాశనము చేయడు. నాశనము చూడండి, ఎవరైనా నిన్ను నాశనం చేయాలని చూసినా, ఏదైనా నీకు నాశనకరమైనది నీ దగ్గరికి వస్తుందని తెలిసినా, వ్యాధులు కానీ బాధలు కానీ కష్టాలు కానీ నీకేమీ కూడా జరిగినివ్వడు. ఎందుకంటే ఆయన అంటున్నాడు, నీ చేయి పట్టుకొని నేను చివరి వరకు నడిపిస్తా. హల్లెలూయా హల్లెలూయా. నా ప్రియమైన దేవుని బిడ్డలారా, ఈ వాక్యాన్ని వింటున్న ప్రియ సహోదరి, ఈ వాక్యాన్ని వింటున్న ప్రియ సహోదరుడా, నీ ఒంటరి వాడవు ఏమాత్రము కావు. బాధపడకు, భయపడకు, ఎవరు ఏమి నేనేమి చేయలేరు. ఎన్ని కష్టాలు వచ్చినా, బాధలు వచ్చినా, ఇబ్బందులు వచ్చినా కానీ ఎవరు నీ దగ్గరికి రాలేరు. ఏ దుష్టుడు కూడా నేను ఏమి చేయలేడు. దేవుడు నీతో ఉన్నంతకాలము ఆయన అంటున్నాడు, నిన్ను చేయి విడిచిపెట్టేదే లేదు. చివరి వరకు నీతో ఉన్న దేవుణ్ణి చూసుకోనివ్వో, ఆయన్ని చూడు. నీతో ఉన్నటువంటి, నీతో నిలబడినటువంటి, నీ కష్టాల్లో నిలబడినటువంటి దేవుడు, నీ కన్నీటిలో నిలబడిన దేవుడు, నీ నష్టాల్లో నిలబడిన దేవుడు ఒకడున్నాడని గమనించి ఆయన్ని చూసుకుంటూ ముందుకు సాగిపో. అంతే తప్ప వాడు ఫోన్ చేయలేదు, ఈయన ఫోన్ చేయలేదు, ఈమె ఫోన్ చేయలేదు, అయ్యో ఈరోజు భోజనం చేయను, అయ్యో ఈరోజు ఆకలిగా లేదు, అయ్యో ఆయన ఫోన్ చేస్తేనే భోజనం తింటాను. భోజనం తినకపోతే ఎవరికి బాధ? వాడు బాగానే బాగా ఫుల్గా తినేసి హాయిగా నిద్రపోతాడు కొరకు పెట్టుకొని, ఇక నీ కడుపు మాడిపోతుంది. కాబట్టి లోక స్నేహాలు, లోక బంధాలు, వాటి గురించి మనము ఆశ పెట్టుకోకూడదు. ఎవరో నాతో ఉంటాడు కలకాలము, ఎవరో నన్ను నాకు సహాయం చేస్తారు కలకాలము, ఎవరో నాకు నాతో పాటు సపోర్ట్గా ఉంటాడు కలకాలము అని నువ్వు తలంచకు. నువ్వేమి తలంచాలి? నాతో కలకాలం ఉండేది ఒక్కడే, నా దేవుడు మాత్రమే. నన్ను నడిపించేవాడు ఒక్కడే, నా దేవుడు మాత్రమే. నన్ను బలపరిచేవాడు ఒక్కడే, నా దేవుడు మాత్రమే. నా కన్నీటి తుడిచేవాడు, నన్ను అర్థం చేసుకున్నాడు ఒక్కడే, ఆయనే నా దేవుడు అని దీన్ని నమ్మి, నిన్ను నడిపిస్తున్నటువంటి, నిన్ను చేయి విడుకొని ఉన్నటువంటి ప్రభునిలో నమ్మకం ముందుకు సాగిపోవడం నేర్చుకోవాలి నువ్వు.
నువ్వు ఒంటరివాడు కాదు, నీతో పాటు దేవుడు ఉన్నాడు. అందుకే మనం చూస్తున్నాం ప్రియ దేవుని బిడ్డలారా, యోషువా గ్రంథము 1:5 చూద్దాం. నీ జీవిత కాలములో, వినండి చాలా జాగ్రత్తగా, నీ జీవిత కాలములో నిన్ను ఎవరు ఎదిరించజాలరు? నిన్ను ఎవరు కూడా ఎదిరించలేరయ్యా. మరియు నిన్నెవరు నిందింపజాలరు? నిన్ను ఎవరు కూడా నిందింపజాలరు? మోషేకు వలే. చాలా జాగ్రత్తగా వినాలి యెహోషువా, చాలా జాగ్రత్తగా వినయ్యా. ఏమంటున్నాడు దేవుడు యెహోషువాతో? యెహోషువా, మోషేకు వలె నీకును నేను తోడై ఉందును. మోషేకు ఎలాగైతే నేను తోడుగా ఉన్నాను, మోషేను ఎలాగైతే నేను చేయి విడిచిపెట్టకుండా ఆయన చివరి గడియ వరకు కూడా చేయి పట్టుకొని నడిపించానో, మరియు నిన్ను విడనాలను, నిన్ను ఎడబాయను. ఆయన్ని నేను వదిలిపెట్టలేదు కాబట్టి నిన్ను కూడా ఇప్పుడు వదిలిపెట్టను, విడుబోను, ఎడబాయనయ్యా. హల్లెలూయా, హల్లెలూయా. మోషేకి ఏ విధంగా అయితే నేను మోషేతో నడిచాను, మోషే జీవితంలో అద్భుతాలు చేశాను, ఆశ్చర్యకార్యాలు చేశాను, ఆయన చేయ విడిచిపెట్టకుండా ఆయనతోనే నడిచాను. ఈరోజు నా నీతోను కూడా నడుస్తున్నాను, నీతోను కూడా నడుస్తాను, నీతో కూడా నడుస్తాను, నీతో కూడా నడుస్తాను, నీతో నిన్ను నీ జీవితాన్ని కూడా నడిపిస్తాను, నిన్ను కూడా బలపరుస్తాను, నీ జీవితంలో కూడా కార్యాలు చేస్తాను. ఈ వాక్యాన్ని వింటున్న సహోదరుడా, సహోదరి, మోషేతో ఏ విధంగా దేవుడు నిలబడి ఉన్నాడో, ఆయన చేయి విడిచిపెట్టకుండా ఆయన కష్టాల్లో, బాధలలో, సంతోషంలో ఆయనతో పాటు ఉండి మహిమ గల కార్యాలు చేస్తాడో, యెహోషువ జీవితంలో అదే కార్యాలు చేసిన దేవుడు ఈ వాక్యాన్ని వింటున్న నీ జీవితంలో కూడా దేవుడు అదే కార్యాలు చేయబోతున్నాడు. నీ జీవితంలో కూడా దేవుడు అదే విధంగా నీతో పాటు నిలబడబోతున్నాడు. నీ జీవితాన్ని ముందుకు సాగనింపబోతున్నాడు. నీ జీవితంలో నువ్వు కని విని ఎరిగిన కార్యాలు దేవుడు నీతో నీ జీవితంలో చేయబోతున్నాడు. హల్లెలూయా, హల్లెలూయా. అటువంటి గొప్ప దేవుడు అని మన దేవుడు. అందుకని ఆయన పేరేం పేరు? ఇమ్మానుయేలు. దేవుడు మనతో ఉన్నాడు, మనం విడిచిపెట్టేవాడు కాదండి. కాబట్టి నువ్వు తలంచుకు, అందరు విడిచిపెట్టారని దేవుడు మాత్రం నీతోనే ఉంటాడు. ఇప్పుడు కూడా గమనించుకో. ఎందుకు ఉంటాడంటే నిన్ను బలపరచడానికి, నేను తన బిడ్డవు కాబట్టి నిన్ను చివరి గడియ వరకు కూడా ఆయన నీతో నడుస్తాడు, నీతో జీవిస్తాడని సత్యాన్ని తెలుసుకో సహోదరుడా, సహోదరి. స్నేహితులు స్నేహితులు స్నేహితులు, బంధువులు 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 అని చెప్పి వారి వైపు పరిగెట్టడం కాదు జీవితం. వారు మనల్ని మోసం చేసేవారు కానీ వారు మనకి ఈరోజు నవ్వుతారు, రేపొద్దున మనల్ని ఏడిపిస్తారు, ఈరోజు మనల్ని పొగుడతారు, రేపొద్దున మనల్ని కృంగదీస్తారు. పొగిడేది వారే, మరలా నిరాశపరిచేది వారే. అటువంటి స్నేహాలు మనం కలిగి ఉండడం కాదు. ఒకే ఒక స్నేహితుడు, ఆయన ఏమన్నాడు? ఏసయ్యా, మిమ్మల్ని ఇక్కడి నుంచి నేను సేవకులను పిలవను, స్నేహితులని పిలుస్తానన్నాడు. అంటే ఆయన మనల్ని నా స్నేహితుడా, నా స్నేహితురాలా అని పిలుస్తున్నాడండి. సో ఆయన మన ప్రాణ స్నేహితుడిగా మనం అంగీకరించామంటే మనం ఆయన ఏమిటో మనం గుర్తెరుగుతాం. ప్రాణ స్నేహితుడు ఒక్కడే, ఆయన చిట్ట చివరి వరకు మనల్ని వదిలిపెట్టడండి. తెలుసుకో సత్యాన్ని ప్రియ దేవుని బిడ్డలారా. అందుకని మనం చూస్తున్నామండి యోహాను సువిశేషము 14:18 చూస్తామంటే, యోహాను 14:18 నేను మిమ్మలను అనాథులుగా వదిలిపెట్టను, నేను మీ యొద్దకు వస్తాను, నేను మీ యొద్దకు వస్తాను. హల్లెలూయా, హల్లెలూయా. చూడండి చాలా చక్కగా దేవుడు చెప్తూ ఉన్నాడు, కుమారా నీవు అనాథవు కావు, నిన్ను ఒంటరిగా వదిలిపెట్టను, నేను నీతో ఉన్నాను, నీ కన్నులు తెరచి చూడు. దేవుడు చెప్తున్నా, నీ నీతోనే ఉన్నాను, నీతోనే ఉంటాను, నీతో ఉన్నాను, నీతో ఉంటున్నాను, నీతోనే ఉంటాను. గతంలో నీతో ఉన్నాను, ఇప్పుడు నీతో ఉంటున్నాను, వచ్చే వరకు కూడా, వచ్చే కాలంలో, భవిష్యత్తులో కూడా నీ నీతో ఉంటాను. నీ చెయ్య నేను విడిచిపెట్టేదే లేదు. ఏదేమైనా కానీ నీతోనే ఉంటాను. కాబట్టి నీ స్నేహితులను చూడకు, బంధువుల వైపు చూడకు, నా వైపు చూడు. నన్ను స్నేహితుడిగా చేసుకో, నన్ను తల్లిగా చేసుకో, నన్ను ఒక తండ్రిగా చేసుకో, నీ జీవితంలో గొప్ప కార్యాలు చూస్తామంటున్నాడు. నా ప్రియమైన దేవుని బిడ్డలారా, ఇది సత్యమండి. ఇది దేవుడు ఇలాగంటుంటే మరోవైపు సాతానుని మన తలంపులతో ఆడతాడు కదా. సాతాన్ ఏమంటాడు తెలుసా? నీవు ఒంటరి వాడివే, నీవు ఒంటరి దానివే,
అని మనకి తలంపుల్ని డిస్టర్బ్ చేస్తాడు. నీకేమి చేత కాదు డిస్టర్బ్ చేస్తాడు. నీ వలన ఏది కాదు డిస్టర్బ్ చేస్తాడు. నువ్వు ప్రారంభించిన బిజినెస్లో నీకు అభివృద్ధి రాదు డిస్టర్బ్ చేస్తాడు. లేనిపోయిన తలంపులతో డిస్టర్బ్ చేస్తాడు మనల్ని ఎక్కువగా. సో కావున సహోదరుడా సహోదరి, ఇది దుష్టుడు మనల్ని శోధించడానికి పెడుతున్నటువంటి తలంపులను నువ్వు గమనించలేదంటే వాడి చేతులు నువ్వు పడిపోతావు. నువ్వు ఒక్కటే నమ్మాలి, నా దేవుడు 100 అయినా 600 అయినా ఆయన చేసిన వాగ్దానం ఏమిటి, ఈ లోక అంతము వరకు నీతో ఉంటాను, నీ చెయ్యి విడిచిపెట్టను అని చెప్పిన దేవుడు నాతో ఉంటాడు, నన్ను నడిపిస్తాడు, నన్ను పోషిస్తాడు, నన్ను బలపరుస్తాడు, నా కుటుంబాన్ని నడిపిస్తాడు అనే సత్యాన్ని నువ్వు నమ్మాలి. మధ్య మధ్యలో దుష్టుడు ఎన్నో రకాలుగా నేను శోధించవచ్చు. నీ భర్త లేడు కదా నీకు, చచ్చిపో. నీ భార్య లేడు కదా, చచ్చిపో, ఏదైనా చేసుకో. బిడ్డలు లేరు కదా నీకు, సంతానం లేదు కదా నీకు, నువ్వు గొడ్రాలు కదా, ఏదైనా చేసుకో. లేనిపోని తలంపులు ఎప్పుడు చాలాసార్లు ఒంటరిగా ఉన్న మనలోనికి దుష్టుడు తన తలంపులు పెట్టి ఏం చెప్తాడు తెలుసా, నువ్వు ఒంటరోడివి ఒంటరోడివి, ఉన్నా వేస్టే, బతికినా వేస్టే, ఏదో చేసుకో, ఎవరితో గొడవపడు, వాళ్ళతో గొడవపడు, వీళ్ళతో గొడవపడు. లేనిపోయిన తలంపులు నీలో తీసుకొస్తాడు దుష్టుడు. సహోదరుడా సహోదరి, కాబట్టి సత్యాన్ని తెలుసుకొని నువ్వు ఆ మాటలు వినమాకు, దుష్టుడు శోధనలో నువ్వు పడిపోమాకు, ధైర్యంగా నిలబడు. దేవుడు నీతో ఉన్నాడని తెలుసుకో. నీతో ఉన్నవాడు నిన్ను పడిపోనేవాడు, నీతో ఉన్నవాడు నిన్ను పడిపోనేవాడు, నిన్ను ఓడిపోనేవాడు, నిన్ను ఎప్పుడూ గెలిపిస్తూనే ఉంటాడు. విజయం వైపే నిన్ను నడిపిస్తాడు. నేను అన్ని విధాలుగా నీకు సమాధానమిచ్చి సంతోషమిచ్చి నీతో ఉన్నవాడు గొప్ప కార్యాలు చేస్తాడు. ప్రియదేవుని బిడ్డలారా వినండి, మోషేతో ఉన్న దేవుడు ఏం చేశాడు? మోషేకు మోషే వల్ల కాదండి ఇజ్రాయేల్ ప్రజలు నడిపించటం, మోషే వల్ల కాదండి ఎర్ర సముద్రాన్ని 2 పాయలుగా చేయడం, మోషే వల్ల కాదండి రాత్రి నుంచి నీరు తెప్పించడం. మోషే ఎవరు? సామాన్య మనిషి. యెహోషువ ఎవరు? సామాన్యమైన మనిషి. ఏలియా ఎవరు? సామాన్యమైన మనిషి. ఏలియా మొరపెట్టగా ఏమైందండి? వర్షం ఆగిపోయింది. ఇటువంటి ఉన్నతమైన కార్యాలు ఎలా జరిగాయి? దేవుడు వారితో ఉండి చేశాడండి. ఇది దేవుని గొప్పతనం. నా ప్రియ దేవుని బిడ్డలారా, నువ్వు ఒంటరి వాడివని లేదా నీ వల్ల ఏదూ కాదని అని తలంచకు. నీతో ఉన్న దేవుడు చేస్తాడు, ఆయనలో నువ్వు నమ్మకం ఉంచు. నాతో దేవుడు ఉన్నాడు, నా దేవుడు నాతోనే ఉన్నాడు, నన్ను నడిపిస్తాడు ఆయన, అన్నీ ఆయనే చూసుకుంటాడు, ఆయనకు అప్పచెప్తా అనే సత్యంతో నువ్వు ముందుకు సాగిపోవాలి తప్ప ఏదో సమస్య వచ్చిందని చెప్పి దుష్టుడు ఏదో సమస్య పెడతాడు దాన్నే పెట్టుకొని నువ్వు అక్కడే ఉండిపోయి కృంగిపోయడం కాదు జీవితం. దేవుడు మనల్ని ఆగిపోవడానికి చేయలేదు ప్రియ దేవుని బిడ్డలారా, సాగిపోవడానికి చేశాడు. తెలుసుకో సత్యాన్ని. కాబట్టి ఈ సత్యాన్ని తెలుసుకొని ఇది ఈ ఆరాధనలో ప్రత్యేకంగా ప్రార్థన చేసుకుందాం. మనందరం కూడా మీరున్న చోటలో మోకరించి ప్రార్థన చేసుకోండి. నీవే నా ప్రాణము, నీవే నా సర్వమని ఆ యెషయాతో పలుకుతామా. దేవా నువ్వు తప్ప నా భూములు నాకెవరు వద్దయ్యా, నీవే నా సర్వస్వం, నీవే నా కాపరి, నీవే నా మాపరి, నీవే నా సమస్తము, నా ప్రాణ స్నేహితులు కూడా నీవేనయ్యాని ప్రాణానికి ప్రాణంగా ప్రేమిస్తున్న ఆ యెషయాను ఈ చిన్ని పాట ద్వారా స్తుతించి ఆరాధించుకుందాం. నీవే నా ప్రాణము, నీవే నా సర్వము, నీవే నా జీవము యేసయ్యా. నీవే నా ప్రాణము, నీవే నా జీవము, నీవే నా జీవము యేసయ్యా. నీవే నా ప్రాణము, నీవే నా సర్వము, నీవే నా జీవము యేసయ్యా. నీవే నా ప్రాణము, నా సర్వం, నీవే నా సర్వం, నా జీవం, నీవే నా జీవము యేసయ్యా. మరువలేను
మా విడువాలేనయ్యా నీ స్నేహం మరువాలేను నీదు ప్రేమ విడువాలేనయ్యా విడువాలేనయ్యా నీదు స్నేహం నీ స్నేహం నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా చెప్పు దేవునికి ప్రభా నీవే నా మార్గమయ్యా నా సత్యమునైనా అయ్యా నన్ను జీవించేది నీవేనైనా నీ కృపను బట్టి నీకు స్తోత్రము దేవా అయ్యా నీ మార్గంలో నన్ను నడిపించు నీ సత్యములోనికి నన్ను నడిపించు అయ్యా బ్రతుకంతా నీ కొరక జీవించే కృపను నాకు దయచేయి స్వామి అని ప్రార్థన చేసుకో కుమారా కుమార్తె తెలుసుకో సత్యాన్ని నీ ఒంటరి దానివి కావు నీ ఒంటరి వాడివి కావు భర్త లేడని భార్య లేదని బిడ్డలు లేరని ఏ దిక్కు లేదని ఎవరి సపోర్టు లేదని ఏ రాజకీయ నాయకుల సపోర్టు లేదని నువ్వు బాధపడకు దేవుడు నీతో ఉన్నాడు ఆయనలో విశ్వాసం ఉంచు ఆయనలో నమ్మకం ఉంచు నన్ను సృజించిన వాడు నాతో ఉన్నాడు ఆయనే చూసుకుంటాడు నాకు ఇల్లు కావాలన్నా ఆయనే ఇప్పిస్తాడు నాకేమి కావాలన్నా ఆయనే నాకు దయచేస్తాడు ఆయన ఆయనలో నమ్మకం ఉంచి ఆయన మీద ఆధారపడి ఆయనే పట్టుకొని ముందుకు సాగిపోవడం నేర్చుకో గొప్ప కార్యాలని జీవితంలో చూస్తావు సత్యాన్ని తెలుసుకొని ప్రభుని ఆరాధించుదాం ప్రతి దేవుని బిడ్డలారా మార్గం నీవే సత్యం జీవం నీవే జీవించుటకు ఆధారం నీవే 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 బ్రతుకంత నీ కొరకే జీవింతును నేను నేను ఆరాధింతు నీ కొరకే జీవించును నేను నేను నీరు ఆరాధింతు నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా తోడు నీవే నా నీడ నీవే నిత్యం నా తోడుండే చెలిమి నీవే తోడు నా నీడ నీడ నిత్యం నా తోడుండే నిత్యం నా తోడు చెలిమి నీవే చెలిమి నీవే తోడు నీవే నా నీడ నీవే నిత్యం నా తోడుండే చెలిమి నీవే తోడు నీవే నా నీడ నిత్యం నా తోడుండే నిత్యం చెలిమి నీవే తోడుండే చెలిమి నీవే అపాయము రాకుండా కాపాడు వాడవు నేను నేను ఆరాధింతు అపాయము రాకుండా కాపాడు వాడవు నేను నేను ఆరాధింతు నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా నీవే నా ప్రాణము నీవే నా సర్వము నీవే నా జీవము యేసయ్యా మరువాలేను నీదు ప్ర
విడువలేనయ్యా నీ స్నేహం మరువలేను నీదు ప్రేమ విడువలేనయ్యా నీ స్నేహం యేసయ్యా హల్లెలూయా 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 పరలోకము నుండి మీ ప్రజలకు దివ్యాహారమునిచ్చి తీరే ఇందులో మాధుర్యము నిండి ఉన్నది ప్రార్థించుదము సర్వశక్తి గలవో నిత్య సర్వేశ్వర ఈ ఆరాధనలో పాల్గొని బిడ్డలందరినీ దీవించుము వారు కావలసిన ఆరోగ్యమును శాంతి సమాధానమును దయచేయమని మీ ప్రియపుత్రుడు మన ఆదుడైన యేసుక్రీస్తునే కథ పరిశుద్ధమైన నామములో ప్రార్థిస్తూ పొందుకుంటున్నాము పరమ తండ్రి ఆమేన్. ప్రభు మీతో ఉండునుగాక మీ ఆత్మతోను ఉండునుగాక సర్వశక్తిగల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మదేవుడు మిమ్మనందరినీ దీవించి ఆశీర్వదించి కాపాడునుగాక Amen. The Lord be with you and with your spirit. May the Almighty God bless you, the Father, Son, and the Holy Spirit. Amen.